హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ప్రవాది స్టైల్స్ అండ్ వ్లాగ్స్. టుడేస్ మినీ వ్లాగ్ ఏంటంటే, వింటర్లో పిల్లలకి కామన్గా కోల్డ్ కఫ్ అనేది వస్తూ ఉంటుంది. మనం చాలా వరీ అయిపోతూ ఉంటాము. దానికోసం మనం హాస్పిటల్కి వెళ్తాము, అలానే మెడిసిన్స్ యూస్ చేస్తాము. ఫ్లూ అనేది అలానో 7 days ఉంటుంది కదా, దానికోసం మనం వరీ అవ్వాల్సిన అవసరం లేదు. మంచి హోమ్ రెమెడీస్తో కూడా మనం క్యూర్ చేసుకోవచ్చు. ఫస్ట్ స్టెప్ అయితే హోమ్ రెమెడీస్ కదా, సో వీటితో అయితే నేను మంచి టిప్స్ అయితే చెప్పాను అనమాట. ఫుల్ వీడియోలో ఆల్రెడీ అప్లోడ్ చేశాను, నీట్గా క్లియర్గా అయితే ఎక్స్ప్లెయిన్ చేశాను అనమాట. చూడలేని వాళ్ళైతే ప్లీజ్ గో అండ్ వాచ్ ఇట్. థ్యాంక్ యూ.